เข้าน่ะ ก็หมาเอาเกิบไปแล้ว มันโดนกางเกงเฉยๆหรอก มันก็เลย หลายครั้ง มันอยากหยอก คิดว่ามันจะหยอก มันไม่หยอกนะแม่ ฆ่ามันเลยลูก ฉันจะพาไปฆ่า ฆ่าได้ไหมพ่อ หมาอยู่อ่ะ เกิดอีหยังขึ้น น้องสาวอ๊ะอาย แล่นฮ้องไห้ออกจากสำนักงานเสียงวิหค มื้อคืนนี้ บอสนก พงศกร กลับมาฮีบค้นหาทันทีทันใด สบายดี เอฟซี แฟนคลับทุกๆท่าน มาพบมาพ้อกันอีกแล้วทุกคนเอ้ย เป็นเรื่องราวข้อมูลข่าวสารของน้องอ๊ะอาย สกุณาพร ลูกสาวบอสนก พงศกร มื้อคืนนี้หลังจากที่บอสนกกับน้องอ๊ะอาย ได้พากันไปแจกของอยู่ของกิน อยู่ที่วัดแห่งหนึ่ง ไป เว้าง่ายๆ คือพากันไปทำบุญนะ น้องอ๊ะอายก็ไปช่วยพ่อทำบุญ หลังจากนั้นก็ได้เดินทางกลับคืนมาสู่สำนักงานก่อนพ่อ กลับมาแล้วจักบ่ฮู้ว่าเกิดอีหยังขึ้น ท่านผู้ชมเอ้ย อยู่บ่อยู่น้องอ๊ะอาย แล่นฮ้องไห้ แล่นออกจากสำนักงานเลย เช็ดน้ำหูฟายน้ำตา ฮ้องไห้น้ำตาย้อยปกปกปก แล่นหนีออกจากสำนักงาน หลายคนก็ตื่นตระหนกตกใจ พากันแล่นเข้ามาหาบอสน้อยอ๊ะอาย ว่ามันเป็นอีหยัง มันเกิดอีหยังขึ้น เป็นหยังอ๊ะอายจึงเป็นแบบนี้ ปกติอ๊ะอายบ่ได้ฮ้องไห้ง่ายๆ เด้ ท่านผู้ชมเอ้ย ก็ว่ากันไป บาดแล่นมาถามข่าวๆ อ้าว มอมแมม น้องหมา น้องหมาของพ่อจ๋านั่นล่ะทุกคนเอ้ย อยู่สำนักงาน มื้อดีคืนดี เฮ็ดจั่งใดแบบแล่นไล่งับขาอ๊ะอาย งับขาอ๊ะอายแล่นหนี ก็ถิ่มเกิบแล่นหนีแหละ แล่นหนีซะว่าหนี นำตามอ๊ะอายบ่ทัน ลักเกิบอ๊ะอาย คาบเกิบอ๊ะอายไปกัดไปเชื่องไว้ ป๊า มอมแมมก็ได้ บัดนี้ทั้งอ้ายๆ เอื้อยๆ อยู่ในวงก็เห็นได้ เอามันไปถิ่มเลย เอามันไปถิ่ม เอามันไปโพดวัดซะ ซั่นนี่ อ๊ะอายก็บอกว่าเอาไปถิ่มบ่ได้ มันแม่นหมาของพ่อ ว่าซั่น อ้าว แล้วบัดนี้สิเฮ็ดแนวใดซั่นน่ะ เอ้า พากันซอก ซอกก็บ่เห็น อ๊ะอายก็บ่กล้ามาสำนักงานแล้วบัดเนี่ย พ่อจ๋าฮู้ข่าว ฮีบแล่นกลับมาสำนักงาน ค้นซอกหาเกิบลูกสาว กลางดึกกลางดื่น ท่านผู้ชม เอฟซี แฟนคลับ เรื่องราวจะเป็นไปเป็นมาแนวใดนั้น อยากให้ทุกคนไปชมคลิปนี้นำกัน วินาทีพ่อจ๋ากลับสำนักงานมา บ่หลับบ่นอน บ่อาบน้ำอาบใน ซอกค้นหาเกิบลูกสาวที่ถูกน้องหมาตนเองคาบไป ยังโชคดีที่อ๊ะอายบ่ได้รับบาดเจ็บใดๆ ทั้งสิ้น แต่ว่ามันกระโดดกัดโดดงับ มันหยอกลิ้นนะท่านผู้ชม มันกระโดดกัดโดดงับอยู่ แต่มันยั้งไว้ มันหยอกลิ้นซั่นซะ แต่บัดนี้อ๊ะอายก็เป็นผู้หญิงอะ ก็ตื่นตกใจซั่นดอกหวา รายละเอียดจะเป็นแนวใด ให้ทุกคนไปชมคลิปนี้พร้อมๆ กันเลยทุกคนเนาะ หมาคาบเกิบพะนะ เกลียดมันหายเงินว่าหมาคาบเกิบ มันไม่ต้องเสียดายเกิบคีบ อ้าว พี่น้องไห้แล้วพี่น้อง เสียดายเกิบคีบสิหนู ที่ไปขอหลวงปู่ได้วัดไห้เกิบคีบนั่นน่ะ ต้องเอาสีเหลืองนะ ตกใจ คือพระ ลูกสาวตื่นพี่น้อง ตื่นหมา ตื่นหมา เกือบรถล้ม โอ้ยเนาะเนาะเนาะพี่น้อง เบิ่งหมากะคาบเกิบไปปะเนี่ย มาอ้อยเอาทำไมนี่ ใส่ นี่หมาคาบเกิบไปนั่น ขาเข้าอยู่ ตกใจเอาอีแมมไปโพดเลย ตายแล้วบัดนี้แมม เจอแล้ว คำสั่งเด็ดขาดแล้ว เนาะบัดนี้เนาะ จะได้โพดอีแมมแล้วบัดนี้ โอ้ย ใจเกือบมันล้ม รถเกือบไม่ล้มพี่น้อง ทั้งตกใจตื่นมา ทีนี้รถมันก็เบรกไม่ค่อยอยู่ โอ้ย โอ้ยพี่น้อง ตอนที่หนูเข้าไปส่งยาแตงมันก็ไม่ได้ไล่ มันขาดกันแหละลูก เดี๋ยวมันกลับ มันขาดกลับไปในบ้าน เดี๋ยวไปน้ำหาว พี่น้อง ตกใจ ทั้ง ตื่น ทั้งจกใจตื่นพี่น้อง มันบ่เข้า ดีลูกหมาไม่กัด เออ ดีแล้วมันกัดอยู่แต่มันไม่เข้านะ ก็หมาเอาเกิบไปแล้ว มันโดนกางเกงเฉยๆหรอก มันก็เลย มันหลายครั้งแล้ว มันอยากหยอก คิดว่ามันจะหยอก มันไม่หยอกนะแม่ ฆ่ามันเลยลูก ฉันจะพาไปฆ่า ฆ่าได้ไหมพ่อ หมาอีพ่อ พ่อเนี่ยพ่อเท่าบ่า หมาอีพ่อ หรือพ่อใหญ่ไทย โอ้ยพี่น้องลูกสาว เบื่อเลยค่ะ เด้อพี่น้องลูกสาว ลูกสาวตื่น ลูกสาวตื่นหมา เกิบกะเสียบ่เนี่ย โอ้ย คนเฮ็ดก๋วยเตี๋ยว เกิบกะเสีย ว่าเบิ่ง ตา มาฮอดเฮือนฮอดนำหาเกิบให้ลูกสาวพี่น้อง อีมอมแมมคาบไปเตะ บ่แม่นของพี่อาย ตายเลย เสียพี่น้อง นำหาเกิบให้ลูกสาวแล้ว อีจังไร อีจังไร แม่น เกิบยายเสีย คุณครับพี่น้อง อีแม่มคาบไปอะ อีแม่มคาบไป เพิ่นนำหาเกิบให้ลูกเพิ่น เห็นรองเท้าดาวเทียมไหม กิ่งหนึ่ง รองเท้าดาวเทียม มึงกินเหรอ มานี่ พ่อเรียกขวัญกลับมาสู่ร่างหนูก่อน ตอนนี้สติหลุดมาก มาเด้อขวัญเอ้ย มาเด้อขวัญเอ้ย เกล้ากระหม่อมจอมขวัญมาเด้อ ผมกระหม่อมจอมขวัญบ่ยังล่ะ ถึกมาอีแม่มไล่อีกแล้ว เอาไปถิ่มเด้อ อีแม่มนี่เลี้ยงบ่คูณเด้อ ไม่ แม่ อีแม่มอะไม่เท่าไหร่ เอาอีจูนี่น่ะไปทิ้ง เอาหมาพี่ออสไปทิ้งเลย เอามันไปโผล่ทางไหนก็เอาไปเลย หมาอีเบิร์ดตัวนั้น หมาอีจูดี้นั่น นั่นแหละ เอาหนีมัน เอามันหนี เอ้า เลย คือจังเทื่อนึงว่าไล่ส่วงอีเบิร์ดบ่เป็น เป็นจังใดทุกคน บ่แม่นอาอายแล่นหนีออกจากเฮือน หอบเครื่องหอบของออกจากเฮือนได้ บ่แม่นเด้อ เป็นย้อนน้องหมา ชื่อว่าหยังเกาะ มอมแมมบ่ ท่านผู้ชมเอ้ย น้องหมาของพ่อจ๋าไล่กัดลูกจ๋า เฮ็ดให้หนีระทึกกัน ฮ้องไห้ฟูมฟาย โทรหาแผนกห้องเครื่อง บอกว่ามาปลอบขวัญแหน่ เอิ้นขวัญเอาลูกแด่ ว่าซั่นเด้ พ่อเอ้ย ว่าซั่นเด้ โอ้ย ตาย ท่านผู้ชม คอบ่ค่อยดี เจ็บคอ คันบ่ซั่นก็เฮ็ดคลิปตั้งแต่เช้าพุ้นแหละ ส่วนสิได้เฮ็ดคลิปอ่านข่าวก็บ่ธรรมดา ต้องรอท่าให้คอมันหายเจ็บหายปวดซะก่อน ท่านผู้ชมเอ้ยเนาะ อันนี้คือเรื่องราวที่เกิดขึ้นกับน้องอาอาย หลายคนก็เป็นห่วงเป็นใย รวมถึงพ่อๆ แม่ๆ FC แฟนคลับทั้งฝั่งลาวฝั่งไทย ก็พากันให้กำลังใจ ก็พากันเอิ้นขวัญให้ลูกสาวอาอายของพ่อๆ แม่ๆ กันอึกทึกครึกโครม บางคนก็ถึงขั้นอดหัวขวัญบ่ได้ บางคนก็สิหัวก็ย้านอาอายเครียด ย้านน้องอันนั้น น้องก็ลุ้นระทึกหนีเอาชีวิตรอด บัดสุดท้ายกลายเป็นเรื่องเป็นตาหน้าหัวขวัญของผู้ใหญ่ ท่านผู้ชมเอ้ยเนาะ เอ้า ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกันเด้อทุกคนเอ้ย ผู้ใดเห็นคลิปนี้แล้วก็ขอคนละหนึ่งไลค์หนึ่งแชร์ เป็นกำลังใจให้อาอาย ก็คอมเมนต์มาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้บ่เว้าหลายใหญ่ฮะ สิขอโตไปกินยุกกินยาซะก่อน ฟังเสียงก็แปลกๆ ลาท่านผู้ชม สบายดี